ప్రతి పెద్ద విజయం ఒక చిన్న నమ్మకంతోనే మొదలవుతుంది. ఈరోజు ఆ నమ్మకాన్ని గౌరవిస్తూ 100 ఫ్రైడ్ రైస్ బల్క్ ఆర్డర్ కంప్లీట్ చేశాం. మా కిచెన్లో ప్రతి వంటకం కేవలం ఒక రెసిపీ కాదు, ఒక కుటుంబానికి అందించే ఆనందం. చిన్న ఆర్డర్ అయినా, వందల మందికి బల్క్ ఆర్డర్ అయినా మా శ్రద్ధ మాత్రం ఎప్పుడూ ఒకటే. మీ ఇంటి శుభకార్యం ఏదైనా, ప్రతి సందర్భానికి గృహ రుచులు మీతో ఉంటుంది. ఎందుకంటే ప్రతి వంటకంలో ఇంటి రుచి, ప్రతి ముద్దలో అమ్మ ప్రేమ.